టీచర్ కాదు కీచకుడు. క్లాసులోనే నీలి చిత్రాలు చూపిస్తూ నీచంగా వ్యవహరించడం వివాదాస్పదమైంది. విద్యాబుద్ధులు నేర్పించాల్సిన ఆ టీచర్ కీచకుడిలా మారాడు. చిన్నపిల్లలని కూడా చూడకుండా నీలి చిత్రాలు చూపించాడు. పాఠశాల గదిలోనే పాడు పనులకు పాల్పడ్డాడు. పశుతత్వంతో వ్యవహరించిన ఆ కీచక టీచర్ను తమకు అప్పగించాలని రోడ్డెక్కారు సత్తెనపల్లి ప్రజలు. గుంటూరు జిల్లా సత్తెనపల్లి పట్టణం 17వ వార్డు కుమ్మరిపాలెం వద్ద ఉన్న ఉర్దూ పాఠశాలలో విద్యార్థులకు మంచి నడవడిక నేర్పించాల్సిన ఈయనే దారి తప్పాడు. పాఠశాలలోని 5వ తరగతి చదువుతున్న విద్యార్థులతో అసభ్యంగా ప్రవర్తించడం మొదలుపెట్టాడు. నీలి చిత్రాలు చూపిస్తూ లైంగిక దాడికి పాల్పడుతున్నాడని విద్యార్థుల తల్లిదండ్రులు చెప్పడంతో ఆగ్రహించిన వారు పాఠశాల వద్ద ఆందోళనకు దిగారు. జిల్లా సత్తెనపల్లి మండలం వడ్డవల్లి ఏరియా శాలివాహన నగర్ జెడ్పీఏపీ స్కూలు ఉర్దూ స్కూల్ 17వ వార్డు 18వ వార్డు 2 స్కూళ్ళు ఒకే స్కూల్. ఇద్దరికి ఉర్దూ స్కూలు తెలుగు స్కూల్ ఒకే చోట పెడుతున్నారు. ఉర్దూ స్కూల్ సారు 4వ తరగతి పిల్లల్ని 5వ తరగతి పిల్లల్ని హెరాస్మెంట్ చేయటం, వాళ్ళని గలీజ్గా వీడియోలు చూపించి వాళ్ళందరినీ చాలా బాధపెట్టి పిల్లల్ని చిన్న పిల్లలు తల్లిదండ్రులు నమ్ముకొని పొలాలకు పోయి కష్టపడి వచ్చేవాళ్ళు. అలా వాళ్ళని నమ్మి మేము వదిలిపెట్టిపోతే ఆ సార్ చేయాల్సింది ఇదేనా? ఆ సార్ పేరు హుస్సేన్ సార్, కొమర్పూడి ఆయన చేయాల్సింది ఈ పనేనా? ఎంత పెద్ద స్టేజ్లో 10 మంది చెప్పాల్సిన పరిస్థితి అయింది. ఆయన 10 మంది చెప్పించుకునే పరిస్థితి వచ్చింది. ఆయన ఎక్కడున్నా మా ముందు పిలిచి రావాల్సిందే. మేము కేసు మాత్రం పెట్టాము. వార్డు కౌన్సిలర్లు అందరు ఇక్కడే ఉన్నారు. ఆయన మాత్రం పిలుచుకు రావాల్సిందే. ఎవరు మాకు న్యాయం జరగట్లేదు.